సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. మన టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాల్లో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఎక్సలెంట్ వచ్చింది వీడియో, చూసారు కదా. ఫుల్ సాంగ్తో చూడండి, ఇంకా ఎక్సలెంట్ అనిపిస్తుంది. సో మన టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాల్లో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. సూపర్ అంటే సూపర్గా వచ్చింది వీడియో, అందరికీ నచ్చుతుంది. లైక్ చేయడం మాత్రం మర్చిపోకండి అండ్ కామెంట్ చేయండి. వీలైతే ఒకరికి షేర్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ 10 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీకు నచ్చిన ఫొటోస్ ఏవైనా ఫొటోస్ యాడ్ చేసుకోండి. సో నేను ఎగ్జాంపుల్గా ఈ ఫొటోస్ యాడ్ చేసి చూపిస్తా. సో ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సేమ్ ప్రాసెస్ లాస్ట్ వరకు ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్, ఇలాగే 1 బై 1 చివరి వరకు మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, ఇలా కంప్లీట్గా లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్, ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ ఫోటో, 3 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తే వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. సో ముందుగా ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని కాపీ చేసుకోండి. సో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తే సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ 2 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ ఇంకో ఫోటో. సో ఇలా కంప్లీట్గా 4 ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇలా కంప్లీట్గా 4 ఫొటోస్ యాడ్ చేసుకోండి. సో ఇక్కడ వరకు 3 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు కంప్లీట్గా 4 ఫొటోస్, 1 2 3 4. సో మళ్ళీ ఇక్కడ 4 ఫొటోస్ వదిలేసి మళ్ళీ ఇక్కడ 4 ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ పేస్ట్. సో 6 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ఒక ఫోటో అండ్ 6 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర ఒక ఫోటో, మళ్ళీ 7 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఒక ఫోటో, ఇంకొకటి ఇక్కడ 7 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఇంకో ఫోటో. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని ఇక్కడ నుంచి కంప్లీట్గా 1 బై 1 యాడ్ చేసుకోవాలి. సో ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, మళ్ళీ థర్డ్ ఫోటో. సో 3 ఫొటోస్ యాడ్ చేసుకోవాలి. మధ్యలో ఒక ఫోటో గ్యాప్ ఇచ్చేయండి. సో ఈ ఫొటోస్ ఆల్రెడీ యాడ్ చేసుకున్నాం కాబట్టి వీటిని వదిలేసి మళ్ళీ ఇక్కడ నుంచి 4 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో ఇక్కడ 3 ఫొటోస్ యాడ్ చేసుకోవాలి. సో 3 ఫొటోస్ యాడ్ చేసి మళ్ళీ ఇక్కడ ఒక ఫోటో గ్యాప్ ఇచ్చి ఇక్కడ వీటిని యాడ్ చేసుకున్నాం కాబట్టి వీటిని వదిలేసేయండి. మళ్ళీ ఇక్కడ నుంచి కంప్లీట్ చేసుకోవాలి. సో ఇక్కడ 8 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో మళ్ళీ సేమ్ దాని తర్వాత ఇంకో ఫోటో పేస్ట్, మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. సో 3 ఫొటోస్ పేస్ట్ వేసుకోవాలి. మళ్ళీ ఇక్కడ ఒక ఫోటో వదిలేసి మళ్ళీ 3 ఫొటోస్. సో ఇప్పటి నుంచి కంటిన్యూగా ఒక ఫోటో వదిలేసి 3 ఫొటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి, 3 ఫొటోస్ యాడ్ చేసుకోవాలి. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే మొత్తం చివరి వరకు 3 ఫొటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి, 3 ఫొటోస్ యాడ్ చేసుకోవాలి, మళ్ళీ ఒక ఫోటో వదిలేసి 3 ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇలా కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. మొత్తానికి లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇలా కంప్లీట్ అయ్యే వరకు 3 ఫొటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటోని గ్యాప్ ఇచ్చేయాలి. లాంగ్ ఫోటో ఉంటుంది కదా, దానికి మాత్రమే గ్యాప్ ఇచ్చేసేయండి. సో లాస్ట్ 18 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు లాస్ట్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు లాంగ్ ఫొటోస్ ఉంటాయి కదా, వాటిని మాత్రమే యాడ్ చేసుకోవాలి. సో ఇక్కడ 1 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ వేసుకోండి. సో ఈ ఫోటో పేస్ట్ వేసి ఇక్కడ యాడ్ చేసుకున్నాం వాటిని వదిలేసేయండి. సో ఇక్కడ ఉంది ఒక ఫోటో. సో 5 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ వేసుకోండి. సో మళ్ళీ ఇక్కడ 4 ఫొటోస్ గ్యాప్ ఇచ్చేయండి. 7 ఫొటోస్ గ్యాప్ ఇచ్చి మళ్ళీ
9 సెకండ్స్ 16 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో మళ్ళీ సేమ్ 3 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇప్పటి నుంచి కంటిన్యూగా 3 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి, 3 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. మొత్తానికి ఇలాగే కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో 3 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి, 3 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో లాస్ట్ 19 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టు ఫ్రెండ్స్. సో ఫ్రెండ్స్ చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.